แตกตึงยิงสาวที่บ่าวชอบ ไงตัดสอบทั่วทรง อันนี้คือข้อสงสัย ถามมาเถิดพี่ว่านอกมีอะไร ตังนอกตังในที่ตรงในล่างบน มองปากยิ้มแย้มนี่มองแก้มแดงเออ น่าจูบน้องเดิมสักคืนวันพันงอน งามได้แต่งสิ้นไม่เกินกลิ่นของคน พี่สูดดูจะได้รู้ว่ามีเจิง ตัดมาหน้าอกมีเสื้อยกทรงไง ตังขวาตังซ้ายประคองไว้สองข้าง ทำคุมกำ ที่ทำกำกะมีแวง ใจทวนมาก อยากจะตอดเลย ถัดไปจากนี้กะน้องไม่ที่บอก ต้องนึกกันออกว่ามีไรในเลย หากไม่รู้ ไอ้งานดูไปเลย ดอกเชิญที่ว่าทางนี้สะเดา เฮ้ย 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 นั่นแนวเดาเออ อ่านบอกต้นที่ทางนี้แหละสะเดา เดา เดา ในแหล่งอดไตเอ้ย งัดไงปากใต้และมีใจสำคัญ มีทางแยก มีบ้านแขกสุรา จริงๆ นะหนูมีกลองอู่ตะเภา เรือติดพาย มันก็ได้พอดี เรือแล่นบ่าวเงอ น้ำมันโยก เรือออก น้ำมันจัง ลิงเกือบปังเสียงดังเสียดสี ต้องเรือเกือบเตกมีตอนแยกทีที ต้มไม้นิด ขึ้นมาติดปากอ่าว เรืองานยาว ทุกแก้วตังเกลือด มาแปลวเล่าเรื่องตังสองลูกผูกเท ตึงเรือจม มันคลื่นลมมันจะแรง สูนแต่ข้าว แต่แปลวในเพอ ตูกขึ้นทีทีน้องมีใจแกร่ง เหนื่อยหมดแรง แต่เก็ดแข็งเก็ดแข็ง กะลงจำเป็นแต่รอวันวิวาห์ ปีจะปีมาต่อได้ เจ้าซอยคอยงาม ไม่รู้ว่าพี่คนมาวันนั้น มีเจ้ากะลงแต่รอองค์นอไทย นึก น้อยใจ ทุกเดือนวันวิวาห์ งอรับเสด็จ เจิกเมืองหลวง อันนี้น้องคุณประท้วงนะ สวัสดีจ้ะพี่ปลา นัดนี้นอนงานล้น นัดนอนงานล้น มีธุระไหนแต่แจ้งให้ผมขึ้นมาปบ นี่เปิ้นขึ้นมาปบแล้ว ตอนนี้แจ้งไรก็แจ้งมาเลย แต่เวลาเปิ้นแจ้งทีๆ ผมเจียว เจียว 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 กูเคยแจ้งอะไรมึงที่ไหนอะ อ๋อ ไม่ได้ วันนี้เรามูดเป็นรถด่วนตื้นแล่นไม่ไงนะ คือแจ้งกับ อ๋อ สั่งใช่ไหม อันไหนแจ้ง ความยากจริงๆ เลยภาษาเอง วันนี้ฉันถูกเลื่อนวันแต่งงานแล้วปรับ ฉันไม่สบายใจเลย อ๋อ นี่ตึนตุ้นเลื่อนวันแต่งงานแล้ว ก็นั่นสิ แล้วไหนจะนอนเลื่อนวันแต่งงาน ก็ไม่รู้ วันนี้ฉันจะชวนพี่ปราบไปที่นครไซบุรี ไปถามองค์ราชาให้รู้เรื่องว่าทำไมต้องเลื่อนวันแต่งงานของฉันด้วย เรียบร้อยทีนี้ นี่ตึนตุ้นเลื่อนวันแต่งงาน หนูติ้นละปิ้นผมหลับไว้ลุยหมด หมาละตบมาจะแดงในอันตึน ทีนี้โบนี่ตีตาย มีอะไรบ้าง หนูดูร่างอะผมหลับไว้แล้ว ให้น้องเกมติดต่อให้ มโนรา ดูร่างดูกอ่อนปดในธาตุ มโนรากระดูกอ่อนพดในถาด งอแลบ ลูกศิษย์ใครอะ หนูนิดโนราเป็นฮี่ฮิยน ลูกศิษย์ใครนะ หนูนิดโนราเป็นฮี่ฮิยน พูดชัดชัดช้าช้า หนูนิดโนราเป็นฮี่ฮิยน ลูกศิษย์ของมโนราเป็นสีสีชน นั่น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  นั่นแน่นอนเหลือนเอาใจ เอาปราบเอามารำตรงนี้เลย วันนี้ถือว่าสิ่งศักดิ์สิทธิ์ครูหมอมโนราของเจ้าภาพก็จะได้ชมด้วย โนราโนดอ้อนปอดเนตนาดเนี่ย ตันยับมาตันเนี่ย เนี่ยป้อมป่ามารำ เจ้าที่ ร้อย พี่น้องจะได้แน่คืนนี้ กลับกลั้นแน่ นั่งเบิ้ลต้องแหลกรอบ ตาติ้น อันนั้นละปิ้นปืนบ้าน เดี๋ยวเปิดเตาสักนิด ตำให้เหมือนไก่เลี้ยมวิทยาตอนใจ อะไรตรงไหนอลังการ ไว้อะแหลบไอ้วับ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 เขา ใครอะ โบแหลบไว้ไปติดซ่วมอยู่แล้วมึง เปิดเตาไว้อลังการเลย ดูซะ ดูอ่อนอย่าเก็บลบแม่เออ เจ้าพี่ซิ่งไหมมึง หวังเวงพี่ปลายเลขึ้นนะ ในเหล็นผ่าน โบแหลบไว้ไปติดซ่วม ห้องน้ำตรงไหน วันที่หน้าบ้านเจ้าภาพ ก้าวไปแล้วออกไม่ได้ ต้องให้โบข้างนอกช่วยบิด ใครอะ เด็กต่ำลงไปติดเปรตอยู่ ใครอะ ไอ้ตัวพุงปลุยปลุยอาดอาด พวกกู เอ้า ขึ้นลูก เดี๋ยวเลยดูดาดูอ่อนปลดในตาดลำช่วยช่วยอ่ะมาม นายพี่ เดี๋ยว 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 เจ้าคน ไอ้เธอได้เป่าเล่นน้องพี่จ๋า อีแกเป็นไหนเมียก็จะยังแบบกูเลยแล้ว เจ้าคน เจ้าคน เอา มา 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 แดนดินติ่นใต้ อนุรักษ์ไว้ซึ่งศิลปะวัฒนธรรม นับแต่ช่วงเวลานี้เป็นต้นไป พี่น้องจะได้สัมผัสใหม่กับวงการศิลปินพื้นบ้าน รอยยิ้มและเสียงปรบมือต้อนรับ มโนราดุยดุย ดาวรุ่งรุ่ง ได้เลย ดูนะ ทุกคน พบในท่านพี่น้องเอ้ย โอ้ โอ้ แล้วว่า โอ้ เอิญนะ โอ้ เอ โอ้ รักนะ โอ้ งาม โอ้ งามมาแล้วนะ แควนแควนนะ แล้วงามไหมล่ะแม่ นี่งามไหมล่ะพ่อ แต่ว่าลูกดุยอยู่งาม เสียงปรบมือดังๆ สักครั้งเถอะแม่เอ๋ย งามแล้วแม่ สนุกจริงๆ อะไร โนราว่าหลังม่านออก ก่อนออกลำโชว์ กลับไปเลย โนรา 10 นิ้วประนมลูกบังคมยอเวย 10 นิ้วประนมลูกบังคมยอเวย ทั้งหญิงชายและไหว้ไสไหว้ครา หลังจากโควิดก็ติดต่อหนังมา ดุยโนราได้เข้ามาแสดง พบน้องพบพี่และชี้แจงคืนนี้ ดุยโนรีก็ตอนนี้ไหว้งา หมู่สองแหลมส้นดุยดุยถึงมา 10 นิ้ววันทากราบบูชาไหว้เปย น้องเกมคนนี้ช่างดีนักหนา ดุยโนรายกมาปราศรัย วันที่ 1 โตรับหนังไป 18 มีนาก็ลูกดุยถึงมา หนังบนโรงนี้มาจากเมืองตรัง จุดมุ่งหวังละมอบความงันซา บันทึกเรื่องหนังไปลงยูทูบนะแม่นะ เชิญน้องเชิญพี่ชมได้สักที รำตัวอ่อนคืนนี้ไงท่านได้รับฟัง อาจจะแต่เมืองตรังและรำดีนักนะ พูดไปนานๆ กลัวจะรำคาญใจ ละตัดนี้ไปออกรำโชว์ อีหลวง อีหลวง กับกูเรียกอีหลวง อันซอยแต่แรงปานนั้น มึงอย่าแรง ปลามื้อนี้สองซิมเป็น จริง แต่กูไม่นะ กูไม่รอบปลาสองซิมนี้ถือว่ากูจอบ จอบ นั่งเรื่อยล่อๆ แล้วก็หลับตายก็เลยแก นั่งเรื่อยล่อๆ เดี๋ยวดูหนังเลิกไม่มาได้โยม หนังเลิกแล้ว เดี๋ยวมาเอาตังค์ในกุฏินี่โยม อันอู้ได้ปลาเหลี่ยมทองไม่รู้ อันอู้ เห็นเวลาเล่นหนังแควนปลาโกไม่ดีนัก หนังเลยเนี่ย หนังเปรตเดี๋ยวหลังกู ก็มันติดปลา อันนี้ มาแล้วจ้าโยม ปีหน้าจะนายหมานสักจุดเลย อย่าเล่นว่า เอาในกุฏินู้นกูไม่ได้ปล่อยกัน อะไรมึง เฮ้ นายหนู ฉันนี่ถามที มึงอยู่ในวัดนี่ มึงเคยบวชสักคนหรือไม่ หืม เคยบวชสักคนหรือยัง ฮะ ว่าเคยบวชสักคนหรือยัง อยู่ในวัดนี่ บวชแล้ว ใส่แต่ได้สึก ไปยื่นบาตร กูกวัดหัวโบสถ์ใส่บาตร ไปกวัดหัวก็สวย เกลียด เดี๋ยวจะเผาโบสถ์ใส่บาตร เด็กสาวๆ 17 18 ใส่มาพรื้ แต่คนแก่ๆ คนนี้ยิ่งอายุ 70 ใส่บาตรแล้วกูเกลียด เกลียด เกลียดใส่ แจกตายโหง พอมาถึง บน ตาหลวง ฉันนี่ใส่บาตร เราเปิดฝาบาตรก็ยกขันข้าวแล้วยกมือตบหัว มุบมิบ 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 ว่างี้ได้ใช่ เรายืนกล่าวเห็นแม่หมดกันครบทีนี่ตายโหง ไอ้นั่นก็ตั้งจิตอธิษฐาน อธิษฐานในเจ็ดคนคุยมาเพื่อ กาดอยู่แก่เจาะบงบ่ได้สักทีข้าวเปล่าหัวดอ ลังทีก็มาไม้กับข้าวอีไซ ไม้กับข้าวอีไซเพื่อ ลูกเจ้าเรือนตรวจดูกหมู เว้นไปกูกวัดหัวฝาบาตรอย่ากูมาฉัน แต่เจลาดนั่น เสร็จจากบ้านนี้ปนไปบ้านนู้น หาเลี้ยงแต่ลูกสาวอายุ 7 ปี ลูกสาว ยังแต่ลูกสาว พ่อกับแม่ไปอยู่บนกวนเนาะ พอไปตึงกุยยืนบ้าน ลุงหลวง ลุงหลวงเอ้ย พ่อกับแม่ไม่อยู่ พ่อกับแม่ไปตัดยางอยู่บนควน ลุงหลวงเอ้ย พ่อกับแม่ไม่อยู่ พ่อกับแม่ไปตัดยางอยู่บนควน ใสรู้ว่ากุยไปยืนบ้านนี่ เหยียดแม่ ก็ไปทำงาน อันนี้ นี่ กูเกลียด แต่มากูเมารถเครื่องโดยสารไปสองคัน ไปไหน กูตามไปบนควนนู่นแหละ ไปเด็กก็ตัดยาง หลวงมาถึงควนนี่เราตัดยาง เราได้ใช้ได้ ว่าได้ใช้ได้ก็ใช้ใช้มาซะ ตกลงได้เลย ได้ขี้โคลนมาเจ็ดโคลน แล้วขี้โคลนมึงเอาไปเจันเปลือย ไม่ได้เบลอใช้ป่าในลาด จริงนะโคลน ซอยแปรสภาพได้ก็มันเคยเจ็ด โอ้ ซอยออกมาเบลอไม่ควร โอ้ ร้อยรุ่นนี้นะ นายเถงอะลูกเคยบวชสักคนหรือยัง บวชแล้วครับ อ๋อ นี่เถงก็เคยบวชครับ แต่ผมไม่ใช่บวชเป็นพระขี้ก๊อกเหมือนหนูนุย ผมบวชผมได้เป็นเจ้าอาวาส เจ้าอาวาสได้เป็นเรื่องมาจากอาวาส เตรียมปันปือแต่ได้สึก ครับ ปันนี้แหละหลวง เฮ้ย หลายกว่าว่าผมนี่บวชอยู่วัดนั้นเป็นเจ้าอาวาส แต่เจ้าอาวาสสมล้นเนี่ยนะ นี่เจ้าอาวาสสมล้นเพื่อ คือในวัดนั้นยังกูกับเจ้าอาวาสสองรูป แต่บังเอิญว่าเจ้าอาวาสอยู่ๆ แกมรณภาพ เป็นเพื่อตายแหละ ทีนี้พอเจ้าอาวาสตายแล้ว ไม่หัววัดกับกูอุปโลกน์ตัวเองคือเป็นหัววัดแทน วะ หลวงพี่เถงนะ โอ้ หลวงพี่เถง 4G อย่ามาเปรียบกับกูเหรอ ตึงแต่เนี่ยลูกนายเถง ปลาก็จบกันหลวงพวน มึงเหลาไปตะก๋อยกรวดน้ำดับส่วนบุญ ใส่แต่กวนจังมึงอะเนี่ย เกลียดเลยโกรธ ใส่เตรียมไม่ตกเบอร์ผมพวงนี่มันกวนไหมนี่กู อันเนอะ ตึงที่นี่ ข้าที่นี่ก็บังเอิญวันนั้นแล้วก็มาบนกูไปสวด บนไปสวด บนไปสวด ทีเนี้ยเนอะ มึงกินแลพระกูไปรูปเดียว นี่ก็กำกับข้าวเลี้ยงพระ มึงกินแล ปัจจัยหมูคั่วกลิ้งต้มไก่ ต้ม โอ้ ครักครัก กูฉันมึงนึกสภาพแต่งูเหลือมคลื่นหมูเตือน ในปันเปลือยแต่งูเหลือมคลื่นหมูเตือน กินไปไหนไม่รอด นอนคาที่เลย นอนคาที่ นอนราว 2 ชั่วโมง กูกินอิ่ม ตำตายลบวัด พอยกยางอีลบวัด เจ้างานกู เอาละหลวงเถงไปไหนแม่อย่าต้าที อย่าตึงเถงนะอย่าต้าลูก แล้วผมว่าไหนเป็นตักปิ้งอ่ะ ว่าอย่าต้าไม่เป็นเหรอ ไอ้ตึงมึงตำเพื่อ กูโบดร้อย กูตำเป็นลม ตำเป็นลมเหรอ กูตำต่อลวกเข้าเข้าเข้า อยากลั่งพลึกพลึกท่วม เป่งปังเป่งปัง ไอ้ในพลึกพลุ่งพล่วมเนี่ยเป่งปังเพื่อ ข้าแล้วกลางหลังยังแต่หมานจะยังคว้า ให้ได้เทพระนั่นแหละ พอพลึกพลึงพล่วมพอหลัง หมาแปดตัวลุมขวัดได้สึกตั้งแต่หั้นแหละคนนะ ไอ้เนี่ยพอเนี่ยถึงจะอยู่สักปี 2 ปีเลยกูตำเรียนนี่สักรุ่น รุ่นเลย รุ่นหมาตะลุม แม่น พี่บุญแก้ว พี่เปียก เราเจอคนเดินทางแล้ว พบใครก็น้อง เจอคนเดินทางแล้ว พบคนเดินทางแล้ว ใช่ น้อยน้องคนเดินทาง โน่นไงพี่บุญแก้วดูสิ ไม่รู้ใครนอนอยู่ใต้ต้นไม้ตรงนั้นกี่คนน่ะ หน้าบ้านลุงหวีนั้น ดูสิ โอ้ย ไอ้เปียกมานอนหน้าบ้านลุงหวีใต้โคนไม้สิคุณ โอ้ย นอน โอ้ ดูนอนดำอยู่จริง โอ้ คุย ไอ้เปียกเลยทีมลูกเคยนอนอยู่นู่นใต้ต้นไม้สิคุณ หน้าว่าโบมาแหล่นั่ง ซอยเมาลับบ้านไม่ถูกอะ พี่บุญแก้วดูสิ มีผู้ชายกับผู้หญิงนอนอยู่ด้วยหนึ่งคู่ และผู้ชายคนนั้นหล่อมากเลยอะ โอ้ หล่อ ใช่ ทำไมเขาถึงได้หล่ออย่างนี้ พี่บุญแก้ว ใช่น้อง น้องบอกพี่บุญแก้วตรงๆเลย ว่าน้องอยากได้ผู้ชายคนนั้นไปเป็นผัว อ๋อ แล้ว ไม่ได้น้อง ทำไมอะ น้องแท้งอะกี้ อย่าลืมว่าก่อนมาพ่อแกสั่งแล้วว่าอย่าไปยุ่งเกี่ยวชายชาวมนุษย์ นี่ถ้าพ่อรู้แล้วผมโดนคนเปียกตายนะ ไม่รู้อะ เมื่อน้องเห็นหน้าผู้ชายคนนี้ มันเป็นยังไงน้องบอกไม่ถูกเลย ปันเปลือยเปียก อาดนี่ เห็นคนชายไม่ได้ตีรึบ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 กัน เป็ดปอง แยกหน่อกล้วย มึงก็จะแนะนำเด็ก น้องจะนำผู้ชายคนนี้ไปกับน้อง แล้วอีป้าไปเปลือเขาหลับอยู่ น้องสะกดมนต์ให้เขาหลับสิ พี่ปูนแก้วพี่เปียกอย่าห้ามน้อง รอตรงนี้ แล้วน้องอีไปไหน ไปพาผู้ชายคนนั้นไปกับน้อง แล้วป้าไปไหน ไปที่ถ้ำที่นอนเมื่อคืน ไปถ้ำที่นอนอะไรคืน ก็นั่นสิ นะ อย่าห้ามน้อง แต่พี่ว่าอย่าปล้ำ อยู่ตรงนี้อย่าห้ามน้อง ได้เรื่องแล้วเปียก นี่น้องแสงอัคคีแรงไม่กว้างเลย นี่ถ้ากูแกตองแต่เดี๋ยวเราไปเมืองแล้วหม่อมพ่อหักคอเสียมึงกับกู สมมติว่ามึงเป็นน้องแสงอัคคีนี่ นี่กูเป็นหม่อมพ่อ แต่ถึงทีนี้ สมมติมึงตองมาเนี่ย มึงให้คำตอบหรือ ไหนลองซ้อมกันเลยดิ อีแสงอัคคี ตอง เดี๋ยวถ้ากูไม่ตามที อย่าแกบ เจ๊อยู่ใจเลิกเหล่าแล้วนี่ นู่นเมียตามีตายแล้วลูกโคนี่ มือจริงปากแควนมากันกี่ดีแล้วแล้วนู่น อีแสงอัคคี เป๊ะเป๊ะเป๊ะ กะ ว่าปีกะ นี่แหละไง จัดไม่ต้องปีปี กูติดอังเหรอ กูจำเปลือ อีแสงอัคคี เป๊ะเป๊ะเป๊ะ กะ ทำไมท้องลูกได้ป่องอย่างนี้ ท้องค่ะ ไปท้องกับใครที่ไหน ผู้ชายยามนุษย์ค่ะ อีแสงอัคคี ตอนไปแล้วกูสั่งว่าอย่าไปยุ่งกับพวกผู้ชาย อย่าไปยุ่งกับพวกผู้ชาย อย่าไปมั่วพวกผู้ชาย อย่าไปมั่วกับพวกผู้ชาย ไปโดนอีท่าไหนถึงได้ท้องกลับมา จำไม่ได้ค่ะ เขาหลายท่า แหม ท่าพาดบ่าพิงขวาก็มีค่ะ ลิงอุ้มแตงก็มีค่ะ ฤๅษีไถนาก็มีค่ะ หนุมานฉีกเรียนก็มีค่ะ แหมท่าได้หลายเปียก ท่าหนุมานฉีกเรียน มึงได้มาแต่ไหนแล้วท่าหนุมานฉีกเรียนนี่ ลุงหวีแหนไอ้ว่า เพิ่งบัญญัติในวัน 14 เมษา ปันปลื้อท่าหนุมานฉีกเรียน มึงนึกสภาพที่ลุงหวีแกฉีกเรียนแกไม่ออก ปอแบะแล้วหน้าอย่างนี้ เปรต บาดหลวกแล้วกูแหล เราเจอคนเดินทางแล้ว พบใครก็น้อง เจอคนเดินทางแล้ว พบคนเดินทางแล้ว ใช่ ไหนน้องคนเดินทาง โน่นไงพี่บุญแก้วดูสิ ไม่รู้ใครนอนอยู่ใต้ต้นไม้ตรงนั้นกี่คนน่ะ หน้าบ้านลุงหวีนั่น ดูสิ โอ้ย ไอ้เปียกมานอนหน้าบ้านลุงหวีใต้โคนไม้สิคุณ โอ้ย นอน โอ้ ดูนอนดำอยู่จริง โอ้ โอ้ย ไอ้เปียกเลยจิ้มลูกเคยนอนอยู่นู่นใต้ต้นไม้สิคุณ หน้าว่าโบมาแหล่นั่ง ซอยเมาลับบ้านไม่ถูกอะ พี่บุญแก้วดูสิ มีผู้ชายกับผู้หญิงนอนอยู่ด้วยหนึ่งคู่ และผู้ชายคนนั้นหล่อมากเลยอะ โอ้ หล่อ ใช่ ทำไมเขาถึงได้หล่ออย่างนี้ พี่บุญแก้ว ซอยน้อง น้องบอกพี่บุญแก้วตรงๆ เลย ว่าน้องอยากได้ผู้ชายคนนั้นไปเป็นผัว อ๋อแล้ว ไม่ได้น้อง ทำไมอะ น้องแสงอัคคีอย่าลืมว่าก่อนมาพ่อแกสั่งแล้วว่าอย่าไปยุ่งเกี่ยวชายชาวมนุษย์ นี่ถ้าพ่อรู้แล้วผมโดนคนเปียกตายนะ ไม่รู้อะ เมื่อน้องเห็นหน้าผู้ชายคนนี้มันเป็นยังไงน้องบอกไม่ถูกเลย ปันปลื้อไอ้เปียก อาดนี่ เห็นคนชายไม่ได้ตีรึบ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 กัน เป็ดปอง แยกนอกรวย มึงก็จะแนะนำเด็ก น้องจะนำผู้ชายคนนี้ไปกับน้อง แล้วอีป้าไปเปลือเขาหลับอยู่ น้องสะกดมนต์ให้เขาหลับสิ พี่ปูนแก้วพี่เปียกอย่าห้ามน้อง รอตรงนี้ แล้วน้องอีไปไหน ไปพาผู้ชายคนนั้นไปกับน้อง แล้วป้าไปไหน ไปที่ถ้ำที่นอนเมื่อคืน ไปถ้ำที่นอนอะไรคืน ก็นั่นสิ นะ อย่าห้ามน้อง แต่พี่ว่าอย่าปล้ำ อยู่ตรงนี้อย่าห้ามน้อง ได้เรื่องแล้วเปียก นี่น้องแสงอัคคีแรงไม่กว้างเลย นี่ถ้ากูแกตองแต่เดี๋ยวเราไปเมืองแล้วหม่อมพ่อหักคอเสียมึงกับกู สมมติว่ามึงเป็นน้องแสงอัคคีนี่ นี่กูเป็นหม่อมพ่อ แต่ถึงทีนี้ สมมติมึงตองมาเนี่ย มึงให้คำตอบหรือ ไหนลองซ้อมกันเลยดิ อีแสงอัคคี ตอง เดี๋ยวถ้ากูไม่ตามที อย่าแกบ เจ๊อยู่ใจเลิกเหล่าแล้วนี่ นู่นเมียตามีตายแล้วลูกโคนี่ มือจริงปากแควนมากันกี่ดีแล้วแล้วนู่น อีแสงอัคคี เป๊ะเป๊ะเป๊ะ กะ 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 ว่าปีกะ นี่แหละไง จัดไม่ต้องปีปี แต่กูติดอังเหรอ กูจำเปลือ อีแสงอัคคี เป๊ะเป๊ะเป๊ะ กะ ทำไมท้องลูกได้ป่องอย่างนี้ ท้องค่ะ ไปท้องกับใครที่ไหน ผู้ชายยามนุษย์ค่ะ อีแสงอัคคี ตอนไปแล้วกูสั่งว่าอย่าไปยุ่งกับพวกผู้ชาย อย่าไปยุ่งกับพวกผู้ชาย อย่าไปมั่วกับพวกผู้ชาย อย่าไปมั่วกับพวกผู้ชาย ไปโดนอีท่าไหนถึงได้ท้องกลับมา จำไม่ได้ค่ะ เขาหลายท่า แหม ท่าพาดบ่าพิงขวาก็มีค่ะ ลิงอุ้มแตงก็มีค่ะ ฤๅษีไถนาก็มีค่ะ หนุมานฉีกเรียนก็มีค่ะ แหมท่าหลายๆ เปียกท่าหนุมานฉีกเรียน มึงได้มาแต่ไหนเล่าท่าหนุมานฉีกเรียนนี่ ลุงวีแนะให้ว่า เพิ่งบัญญัติในวันที่ 14 เมษา ปันปรือท่าหนุมานฉีกเรียน มึงนึกสภาพที่ลุงวีแกฉีกเรียนแกไม่ออก ปอแบะแล้วหน้าอย่างนี้ เปรต บาดลวกแล้วกูแหละ นู่นได้เรื่องนู่น น้องแกงอากีไปป้ามาแล้ว นี่ไง โอ้ อยู่หล่อจริงไงเปียก โอ้ โยมอะ น้องเกมยาวผาบเนาะ เกมน้อยเกมยาวผาบดับนั่ง กูขอข้อมูลว่ายังเคยมั่งมันกายเด็กแหล่งกลางมาบอก อ๋อ กันครึ่งวันกู ไปที่ถ้ำที่นั่นน่ะเมื่อคืน อยู่หล่อจริง ใช่ได้หล่อเนี่ยเปียก กินเลย น้องบ่าวนี่ที่ได้หล่อ กินเบียร์ยาวยานเลย ใช่มาไม่ถึงเราเลยเขากินยาก่อน หล่อเปีย ยิ้มตุ้ยไอ้บอยเปรต อันเออ โห บ่าไม่รู้กี่สิบร้อยล้านแล้ว กูตัวไอ้ทิ้นลบมานี่ไม่รู้ทิ้นนี้ลบไหม อันเออ จัดหยุดเนี่ยเล่นเละที่ เปรต แรงบาบานายจับตาย โอ้ กูแรงหยุด หยุดน้อย กิน ซื้อรถตั้งร้อย รถตั้ง ม่อน ยิงกับใคร ยิงกับโควิดเลยที่รถตั้งกันดิ ไม่ อันเออ ซื้อวันได้รบกับใครไว้ปฏิวัติอย่างเดียว กูเชียร์ทิ้นนะ ทิ้น รับต่อได้ทิ้น มาแต่ทิ้นเออ หยุดตำเรื่องมั่วมาแล้วเด้ มันนั่งโป้เลยตัวว่าสักทิ้น ไปที่ถ้ำตรงนั้นเมื่อคืน ตามมาทางนี้แล้ว ตายโหง ตายโยปนีตายโหง ฟันไม่ได้ก็ตาย ตายโหง ใช่ แค่วันนั้นไม่ได้ยืนตบมือ ตายโหง ตายโหง ปิดปนีไม่ได้ไปแล้ว ตายโหง จะหอบด้วยกู เปรตกัน ตาย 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 ก้าวไปใช่ ไอ้เปียกเดี๋ยวก็เตือน ออกไปดิ ไปคุยได้ก่อน มา ไปคุยก่อนใช่ สุดยอดเลย ใช่ ไอ้ตัวนั้นหน้าคล้ายวัวชนปุ๊ด ใช่ มันตั้งมุกยาไว้ข้างผม นี่กูเลยคิดควักมาแล้ว ทำอะไรวะ เลยคิดควัก เลยคิดควักเพื่อ ลักคิดไขว่ หน้าคล้ายวัวชน และสุดยอดเลย ลักคิดไขว่เห็นมือได้มิ้นนั่น พอดีกูเลยแจ้งกักตีกัน ไอ้นี่ก็ เลยแจ้งกัก ปันเพื่อ ลักแจ้งก้อย ดีมาแถวโบนูเตือนได้ไกล เจ็ดเมืองเดี๋ยวลักลักไว้เปรต